你知道我老婆份人啦，又腰尖，乜嘢都要好嘅。佢当佢自己徐子淇啫，再弊我唔系李嘉诚啊！个男人咁衰 ，Mary 仲肯同佢结婚嘅？十个男人九个滚，剩翻一个仲谂紧啊！结婚系恋爱嘅坟墓，但如果唔结，爱情将会死无葬身之地。下拖七年唔结就分噶啦，有时爱情都会变感情啦，感情系变人情，俾得少又唔好意思，俾得多又觉得肉赤。揾两个猛男要爆一爆佢咯，等你咧食把先上路，飞出去滚下，留翻精彩回忆俾自己。我做咗三日就结婚噶啦，咁咪做你三个女朋友咯。你大我可唔可以年轻啲啊？不如你讲埋条女边个嚟嘅，我识唔识噶？你当我乜嘢啊？嫌疑犯啊？恐怖分子啊？用卫星追踪我？你成世人都系呢种衰态度。永做出去都觉得人哋对你唔住，不救我未啊？救我未啊？今个两日仲结唔结婚啊？见到咪结咯，见唔到咪唔结咯。你当禽兽啊？乜嘢都食落口噶？食你仲系禽兽，你唔食咧，连禽兽都不如。